ఫ్రెండ్స్, మధ్యప్రదేశ్‌లో కోల్డ్ కాఫ్ ఉందని పేరెంట్స్ తమ పిల్లలకి కాఫ్ సిరప్ ఇచ్చారు. దీనివల్ల దాదాపు 20 మంది పిల్లలైతే చనిపోయారు. ఎందుకంటే డయథిలిన్ గ్లైకాల్ అనే డ్రగ్ ఈ సిరప్స్‌లో ఎక్కువ ఉండడం వల్ల పిల్లలకి అది ఎఫెక్ట్ కొట్టి పిల్లల కిడ్నీస్ ఫెయిల్యూర్ అయ్యి చనిపోయారు. చిన్న పిల్లలు దాదాపు అందరూ 4 ఏళ్ల లోపు పిల్లలే. 2 ఏళ్ళు, 3 ఏళ్ళు, సంవత్సరం పిల్లలు మాత్రమే. ఈ ఫార్మా కంపెనీలు ఎంతకైనా తెగిస్తారు, ఏమైనా చేస్తారు డబ్బుల కోసం. అసలు వాళ్ళు చిన్నపిల్లలకి వేసే సిరప్లు అనుకున్నారో ఏమనుకున్నారో, మరీ డ్రగ్ ఎక్కువ యూజ్ చేయడం వల్ల పిల్లలు అయితే చనిపోయారు. అంతవరకు బాగుండే వాళ్ళు, పొద్దున్న నుంచి బాగా ఆడుకునే వాళ్ళు సిరప్లు వేసేసరికి వాళ్ళు వాళ్ళ పేరెంట్స్కి కూడా తెలీదు ఇది విషయం అని తెలియక వాళ్ళ చేతులతోనే వాళ్ళే తాపించారు. పిల్లలు 20 మంది పిల్లలు అయితే మధ్యప్రదేశ్లో చనిపోయారు. కోల్డ్ డ్రింక్ సిరప్ని అయితే ఇప్పుడు బ్యాన్ చేసేసారు. కోల్డ్ డ్రింక్ సిరపే దీనికి కారణం. అండ్ ఇంకా కొన్ని రీలైట్, రిఫ్రెష్ ఏడి ఇట్లాంటి సిరప్లు కూడా బ్యాన్ చేసేసారు గవర్నమెంట్. సో దయచేసి జాగ్రత్తగా ఉండండి. మీ పిల్లలకి కోల్డ్ సిరప్లు అసలు ఇవ్వకండి. ఏమైనా ప్రాబ్లం ఉంటే దయచేసి డాక్టర్ దగ్గరికి వెళ్ళి డాక్టర్ ప్రిస్క్రైబ్ చేసిన మెడిసిన్ సిరప్లు మాత్రమే వాడండి. బీ కేర్ఫుల్.